근데 내가 태도가 변했다고 내 행동이 변합니까? 사람들이 그렇게 착각하는 경우가 되게 많아요. 그러니까 심리학은 항상 무슨 얘기를 하냐면 행동을 설계해야 된다. 내가 뭔가 간제를 원해요. 상상을 해요. 그러면 사람들이 뭐가 변해요? 동기가 변해요. 행동은요? 사람들이 생생하게 상상하잖아요? 그 상상 자체로 행동을 멈춰요. 행동을 더 하는 게 아니라 그냥 그걸로 만족하는 거예요. 우리가 자기개발을 내가 할 수 있다 라는 그 믿음의 영역에서 과학적인 검증의 영역으로 옮겨가야 된다. 네, 안녕하세요. 반갑습니다. 저는 박진우라고 하고요. 조직심리학자입니다. 심리학은 사실은 그런 장면에서 두 가지를 구분하거든요. 하나는 모티베이션, 동기 수준이에요. 또 하나는 액션, 행동 수준입니다. 근데 내가 태도가 변했다고 내 행동이 변합니까? 사람들이 그렇게 착각하는 경우가 되게 많아요. 그러니까 attitude behavior gap이라는 게 있거든요. 그러니까 내가 내 태도가 변했어. 그러니까 내 행동이 변하는 거야. 라고 이건 태도와 행동은 마치 연결돼서 딱 하나로 붙어 있듯이 그렇게 생각하는데 사실은 태도가 변했다고 해서 행동이 변하지는 않아요. 태도와 행동 간에 늘 갭이 존재하거든요. 이런 실험을 했어요. 아이들한테 밥 먹고 나서 이 닦는 거, 양치하는 거 얼마나 중요한지를 알려주는 거예요. 그럼 애들의 태도를 좀 변화시켜야 될 거 아니에요. 태도를 변화시키기 위해서 썼던 방식이 어떤 거냐? 이런 거예요. 그 양치를 제대로 하지 않았을 때, 뭐 이렇게 썩어가는 치아, 이런 사진들을 애들이 봐요. 그러면 이전에 애들이 양치하는 습관에 대한 태도가 있었겠죠. 이 사진을 보기 전에 너 양치 열심히 해야 되겠니? 안 해야 되겠니? 그때 얘들의 태도와 그 사진을 봤어요. 그리고 이제 앞으로 이제 음식도 제대로 씹지도 못하고, 막 이런 걸 쭉 봐. 영상도 보고, 사진도 봐요. 태도에 변한 것을 우리가 또 측정을 해요. 그러면 아이들이 뭐라고 그래요? 태도는 변해요. 이전에 비해서 확연하게. 그 전에 양치를 하겠다라고 하는 그 비율에 비해서 그걸 보고 나서 내 양치 열심히 할게요. 라고 하는 비율은 높아졌어요. 즉, 동기는 바뀌었죠. 태도가 변했잖아요. 그럼 우리가 뭘 측정해야 돼요? 실제로 얘들이 양치를 계속 꾸준히 하는지 안 하는지는 그 다음 문제잖아요. 그리고 얘들이 뭐야? 그 다음에 실제로 하는지를 우리가 측정을 해봐요. 그러면 크게 변화가 없어요. 다시 얘기하면 내 태도는 변했지만 내 행동은 그대로인 거죠. 그래서 심리학은 항상 무슨 얘기를 하냐면 행동을 설계해야 된다. 그러니까 얘들이 사실은 똑같이 그런 사진을 보여주고 영상을 보여준 다음에 양치를 더 많이 하는 그룹은 어떤 그룹이냐면 양치하는 법을 하나씩 알려준 그룹이었어요. 너 밥 먹고 언제 어떻게 해서 어떻게 치약을 어떻게 짜고 어떻게 해서 이렇게 어떻게 닦고 어떻게 닦고 어떻게 닦고 이런 것들을 실제로 시연하고 실제로 활용하고 이런 것들을 뭔가 설계를 통해서 행동 설계를 통해서 보여준 그룹 있잖아요. 이 그룹 같은 경우에는 애들의 양치 빈도가 높아져요. 그러니까 우리가 태도만 변했다고 행동이 변했다고 예측하는 것은 어렵다라는 게 가장 중요해요. 자, 무슨 얘기냐? 내가 뭔가 간제를 원해요. 상상을 해요. 그러면 사람들이 뭐가 변해요? 동기가 변해요. 내가 진짜 그걸 이루고 싶거든요. 아니, 내가 전혀 이루지 못한 모습을 보다가 이루어진 모습을 내가 꿈꾸게 되면 얼마나 그걸 하고 싶겠어요. 이걸 내가 생생하게 꿈꾸면, 그렇죠. 뭐가 변해요? 모티베이션, 태도 변해요. 행동은요? 이게 참 재밌어요. 게이브리엘 웨팅겐이라는 NYU의 심리학자가 있어요. 이분이 이 연구만 20년 이상 하신 분이에요. NYU 학생들이 이제 입학하잖아? 그러면 이 친구들한테, 프레시맨들, 애들이 얼마나 또 뭘 꿈꾸고 있냐면, 이 캠퍼스의 낭만, 이성을 사귀는 거, 데이트하는 거, 엄청 꿈꾸고 있거든. 그래서 캠퍼스에서 사람들을 만나고, 사람들한테 마음은 이들은 이성한테 고백하고, 이런 것들. 이게 이제 머릿속에 많이 상상할 거 아니에요? 자, 그래서 웨팅겐 교수가 뭘 했냐면, 1학년 애들한테 첫 학기 딱 애들이 오잖아요? 그러면 너 이 클래스에 마음에 드는 이성 있는지 한번 봐봐봐. 당연히 있었겠죠. 있어. 자, 애한테 네가 고백을 하고 성공했다고 상상을 해봐. 그리고 니들이 너무 잘 된 거야. 그래서 데이트도 잘하고 잘하고 이런 것들을 머릿속에 생생하게 그리는 거예요. 내가 원하는 걸 생생하게 그렸잖아요. 그리고 나서 나중에 뭘 했냐면요. 이걸 이렇게 생생하게 그린 그룹과 그렇지 않은 그룹을 구분을 했어요. 그리고 실제로 데이트 신청했니? 라고 물어봤어. 그랬더니 오히려 상상하지 않은 그룹의 그 데이트 신청 비율이 상상을 한 그룹보다 더 높아요. 무슨 얘기냐면 사람들이 생생하게 상상하잖아요. 그 상상 자체로 행동을 멈춰요. 행동을 더 하는 게 아니라 그냥 그걸로 만족하는 거예요. 또 이분이 뭘 했냐면 다음 주에 일이 되게 잘 될 걸 상상하는 거예요. 제가 오늘 녹화하러 왔잖아요. 녹화가 너무 잘 될 걸 머릿속에 상상하는 거야. 이게 조회수가 대박이 난 거야. 상상을 머릿속에 합니다. 자, 그리고 나서 제가 준비하는 거. 그 준비하는 건 행동이죠. 이 준비를 제가 그렇게 하면 더 열심히 할까요? 아니면은 조회수가 대박이 나는 것만 가지고는 오히려 제가 준비하는 것을 오히려 게을리할까요? 라는 거예요.
그게 이제 이분의 연구의 대부분 다 이런 것들이에요. 너무 재밌는 게 뭐냐면 사람들이 생생하게 그것도 아주 손에 잡을 듯이 눈에 보일 듯이 그렇게 너 비비드한 아주 이런 목표를 내가 상상을 하잖아요. 그러면 오히려 행동력은 줄어들더라는 거야. 내가 상상하는 걸로 만족하는 비율이 훨씬 더 높아지더라는 거예요. 그래서 이분이 그러면 그런 상상이 나쁜 거냐? 그렇진 않아요. 이분이 했던 방식이 뭐냐면 멘탈 컨트라스팅이라고 해서 정신적 대조. 만약에 조회수가 대박이 나는 걸 상상을 해. 근데 그건 괜찮아. 근데 뭐 해야 되면 그게 안 됐을 때 장애물을 생각하는 거예요. 만약 이게 잘 터지지 않으면 도대체 뭐 때문에 그랬겠니? 라는 것을 개입시켜준 그 그룹. 그 멘탈 컨트라스팅이라는 그걸 개입시킨 그룹은요. 실제로 행동을 옮겨요. 내가 데이트하는 걸 내가 상상을 해? 걔들은 데이트 신청을 안 해. 그런데 네가 데이트 신청해가지고 염려되는 거 뭐야? 뭐 걔 까이는 게 염려되는 거야? 그럼 네가 그때 그 장애물을 맞닥뜨리면 뭐 할래? 그때 뭐 친구들이랑 같이 뭐 대화 나누고 뭐 이러고 말죠 뭐. 아니면 운동하고 말죠 뭐. 이렇게 뭔가 거기에 대해서 대비책을 마련하는 애들 있잖아요. 얘들은 가서 데이트 신청을 해요. 저도 마찬가지예요. 여기서 조회수가 잘 났으면 좋겠어 라고 하는 것은 그냥 단순히 내가 머릿속에 꿈꾸는 거예요. 근데 그것만으로 뭔가 이루어진다. 생생하게 꿈꿀수록 이루어진다고 한다면 그건 넌센스예요. 그렇지 않습니다. 이걸 내가 이루기 위해서 가장 큰 장애물이 뭔지, 그 장애물 내가 극복하기 위해서, 이걸 해결하기 위해서 내가 지금 당장 해야 될 일이 뭔지, 이걸 내가 떠올리지 않으면 사실은 생생한 상상은 거의 의미가 없죠. 오히려 행동을 떨어뜨리는 거죠. 항상 애티튜드와 비헤이비어 간의 갭이 있어요. 저는 이걸 이렇게 표현해요. 우리가 자기 개발을 내가 할 수 있다 라는 그 믿음의 영역에서 과학적인 검증의 영역으로 옮겨가야 된다. 검증이라는 것은 우리가 실험 설계를 하고 실제로 실험을 하고 그다음 결과를 얻고 그리고 자꾸 조정을 하고 이 과정을 얘기하는 거잖아요. 그러니까 우리가 이렇게 하면 돼. 내가 이거 안 되는 것은 내 믿음이 부족해서 그래. 혹은 내 노력이 부족해서 그래. 라고 생각하는 것은 바람직하지 않고요. 그보다는 검증의 영역으로 옮겨가는 게 바람직하다. 예를 들면 뭐 이런 거죠. 여러분들 만약에 지금 당장 뭔가를 시도해 보신다면 심리학에 이런 이론이 있어요. 액션 아이덴티피케이션 티어리. 행동 식별 이론 이렇게 표현할 수 있을 것 같아요. 다니엘 와그너라는 분이 만드신 그 이론인데 이론의 내용은 이렇습니다. 우리가 어떤 행동에 있어서 이게 식별하는 거죠. 식별할 때 고수준의 식별이 있고요. 저수준의 식별이 있어요. 어떤 일을 할 때 고수준의 식별은 뭐냐면 고수준의 식별은 경력 개발이에요. 고수준이야. 그쵸? 어떤 일에 있어서 저수준은요? 타이핑이죠. 그러니까 어떤 액션은 우리가 식별할 수 있는데 그 식별을 고수준 식별이 있고 저수준 식별이 있어요. 그럼 어떨 때 동기 수준이 가장 높냐 이거예요. 아마 그 일화 되게 잘 하시잖아요. 벽돌공이 있어. 그래서 너 뭐하니? 라고 물어보니까 뭐라고 그래? 벽돌 쌓고 있는데요? 저수준. 또 고수준은요? 성전을 건축한다. 이 고수준이잖아요. 그런 거 어느 게 더 동기부여가 되는 거예요. 그쵸? 사람들 그렇게 알고 있잖아요. 근데 사실 고수준이 저수준에 비해서 동기부여가 잘 된다는 사실은 맞아요. 근데 아까 제가 말씀드렸잖아요. 동기하고 뭐하고 갭이 있다고요? 행동 간의 갭이 있다고. 그러니까 문제는 뭐냐면 그렇게 고수준 식별하게 되면 뭐가 없어져요? 행동이 사라져. 그러니까 뭔가 그래 아주 가치 있고 의미 있는 일 하는 것 같아. 의미감과 가치감은 높아져요. 근데 내가 성전 쌓고 있다. 근데 뭐예요? 지금 내가 하는 일에 대해서 액션에 대해서는 이 동기가 사라져. 너무 재밌잖아요? 재밌잖아요. 그래서 실험의 결과는 어떤 거냐? 적정 수준의 액션 아이덴티피케이션이 필요하다. 옵티멀 수준이 있는 거예요. 근데 이게 사람마다 달라요. 그러니까 어떤 일에서 초심자야. 그 일을 한 번도 안 해본 사람이야. 고수준이 도움이 될까요? 저수준이 도움이 될까요? 저수준이죠. 초심자는요. 지금 당장 해야 될 일을 알려줘야 돼요. 그 일을 왜 하는지, 그 일이 어떤 가치가 있는지 이건 어느 정도 경험이 쌓인 사람들한테 필요한 거지. 지금 당장 편의점에서 포스도 못 쓰는 애한테 이거 뭐 고객 만족 이런 얘기하면 당황스러운 거지. 그래 얘한테 뭐 알려줘야 돼요? 고객 응대할 때 인사해라. 그 다음에 물건 오면 이렇게 찍어라. 이거 알려주는 게 이게 맞는 거죠. 그러니까 초심자일수록 저수준이어야 돼. 그러니까 점점 경력이 늘어날수록 고수준 해야 돼요. 늘 이렇게 경력이 많이 늘어났는데 여전히 나는 저수준이 남아있다라고 한다면 그것도 바람직하지 않거든요. 그러니까 결국은 뭐냐면 사람마다 적정 수준이 있는데 그것은 내 경험에 따라 다를 수도 있고 내 역량의 향상에 따라 다를 수도 있어요. 근데 그것을 찾는 것은 뭐가 필요하냐? 일종의 과학적 사고가 필요해요. 예를 들어서 내가 아침 운동을 꾸준히 하겠다. 아침에 출근하기 전에 내가 좀 일찍 일어나서 집 근처에 한 2km라도 뛰고 올 거야 라고 하는 것을 내 목표로 삼았어요. 그쵸? 그러면 고수준은 뭐예요? 고수준은 매일 꾸준히 운동해서 건강해지기 이런 거겠죠. 저수준은 이불에서 발 빼기.
그쵸? 침대에서 일어나기. 이 정도 수준일 거 아니에요. 문제는 뭐예요? 이게 사람들이 너무 지나치게 저 수준으로 자기 목표를 삼잖아요. 내가 그래서 매일 운동해야 되는데 침대에서 이불 밖으로 밟아서 빼자. 그부터 시작하는 거야. 라고 하게 되면 동기가 일어날까요? 아까 말씀드렸듯이 고수준은 동기부여에 도움이 되고 저수준은 행동에 도움이 된다 라고 말씀드렸는데 저수준의 행동에는 그게 도움이 되지만은 사실 가치감이나 의미감은 상대적으로 떨어지겠죠. 그래서 너무 지나치게 저수준으로 자기의 행동의 목표를 삼게 되면은 사실은 운동을 꾸준히 하는 데는 별로 도움이 안 돼요. 오히려 어느 게 나을까요? 중간 수준, 정도 수준의 그 적정 수준이라는 게 있는 거야. 그게 어떤 거냐면 일어나서 일단 물 한 잔 마시고 스트레칭 하기. 하면은 운동하고도 연관이 되죠. 하지만 너무 지나치게 저 수준은 아니잖아요. 그래서 이걸 습관화시키는 거예요. 이걸 그냥 이불에서 발 빼기는 건 습관화까지 필요 없어요. 그건 너무 지나치게 저 수준이고 그 정도는 아니고 어느 정도 수준까지 매일 꾸준히 운동을 한다라는 게 목표라면 일단 뭐부터? 물 한 잔 마시고 스트레칭 하기 정도가 적정 수준이 될 가능성이 높아요. 물론 이건 또 여러분들이 계속 실험을 해봐야 돼. 검증을 해봐야 돼요. 그러면 만약에 우리가 액션 아이덴티피케이션 티어리라는 걸 내가 알게 됐어요. 이 이론이 있다라는 걸 알게 됐고 이게 자기개발이 있어서 매우 중요한 원리구나. 왜? 동기와 행동 간에 그 사이에 왔다 갔다 할 수 있는 그 뭔가의 솔루션을 제공하고 있거든요. 아까 제가 attitude behavior 갭이 있다고 말씀드렸잖아요. 그 갭을 메꿀 수 있는 아주 좋은 이론이 바로 여기 있는 거야. 그 이론을 내가 알게 됐어. 내 이론을 내가 활용해야 될 거 아니에요. 근데 뭐 해야 돼? 검증이 필요한 거죠. 내가 적정 수준이 도대체 뭔지. 누군가는 실제로 이불에서 발 빼기가 적정 수준일 수도 있어요. 너무 지나치게 저 수준이면. 그쵸? 너 누군가는 스트레칭보다는 약간 상위 수준이 그쵸? 이 사람한테는 적정 수준이 있을 거예요. 이렇게 사람마다 다른 그 뭔가가 그 안에 있을 가능성이 높기 때문에 이 이론은 검증이 된 이론이 하더라도 우리가 실제로 실생활에 적용할 때는 그런 방식으로 하나씩 나를 스스로를 실험의 대상자로 삼고 그렇게 해서 기록도 해보고 얼마나 나아졌는지 내 진척감도 한번 좀 느껴보고 뭐 그런 과정들이 좀 필요하다고 생각합니다.